예, 반갑습니다. 오늘도 새벽에 일어났습니다. 지금 제가 6시 일어났는데 이리저리 하고 오늘은 건강 관리. 이제 많은 분들이 연세가 드시면서 이게 많이, 특히 이제 저같이 4개월에 9kg 감량한 경우에는 이 조금 처집니다. 이 볼살이고 이쪽 목도 좀 그렇습니다. 이때는 이제 어떻게 해야 되는가? 많은 분들이 이렇게 문지르고 콜라겐 뭐 이야기를 합니다. 그래서 콜라겐은 사실 우리가 과학적으로는 크게 흡수가 잘 안 되는 걸로 알려져 있죠. 그런데 이제 그래서 이렇게 뭐 바르고 많이 하는데 300달톤 정도 이하가 되면은 흡수가 되는 것으로 또 과학적인 에비던스가 있는 걸로 그렇게 알고 있습니다. 그래서 학자들 간에 왈가왈부하지만 핵심은 뭐냐? 먹어봤을 때 또는 발라봤을 때 효과가 있느냐 없느냐 그겁니다. 그래서 우리가 연구자분들이 많은 노력을 하시는데 일단은 300달톤 이하의 저분자일 경우에는 흡수될 가능성이 100%는 아니라도 높다 하는 겁니다. 그래서 이제 저는 아침에 일어나면 가장 이제 건강을 위해서 하는 것들이 맨 처음에 뭐 우리가 돈 안 들이고 할 수 있는 거 가장 좋은 게 있습니다. 체조입니다. 체조. 체조하기 전에 이제 우리가 최근에 상당히 심적으로 좀 어려운 분들이 많습니다. 그래서 단전에 관해서 제가 조금 좀 해야 합니다. 뭐든지 여중잡이입니다. 단전 호흡을 뭐 서서 하는 분도 계시고 다양하게 계시는데 기를 이 배꼽 아래쪽에 배꼽 아래쪽 쇄치까지 다 몰아 넣어야 됩니다. 그러면 이게 호흡법인데 사실은 아침에 새벽에 찬 공기는 상당히 안 좋습니다. 특히 기관지 폐질환 환자, 제가 또 폐결핵을 앓았던 적이 있습니다. 겉으로는 안 그래 보이는데 제가 삼수할 때 폐결핵을 앓았습니다. 하여튼 그때 약도 많이 먹고 참 그 당시는 심각했죠. 그래서 단전을 하면은 뭐가 좋아지느냐 하면 호흡법에서 쭉 들이마시고 배꼽 아래 힘을 딱 주변하고 단전에 힘이 딱 들어가면 변비라든지 이런 것들을 다 해서 더고 내장 지방 해소에 오늘 비법 중에 또 하나를 알려드립니다. 딱 눈을 찍고 지금 파란 가부좌 드시는 분이 계시는데 절대 하지 마세요. 가부좌 되시는 분 하시고 스님들 하시고 우리 일반인은 가부좌 틀면 관절 큰일 납니다. 그래서 편안하게 다리는 편안하게 보여드릴게요. 이렇게 하시든 아니면 이렇게 뭐 안 되는 뭐 다리를 벌리셔도 됩니다. 그래서 최대한 숨을 천천히 입으로 들이마시죠. 입으로. 자, 간단히 보여드리겠습니다. 시간이 길어지니까. 그리고 이제 내뱉을 때는 코로 내뱉습니다. 입은 딱 다물어야 됩니다. 가장 천천히 15초, 30초, 15초간 들이마시고 30초간 내뱉습니다. 따라해 보시기 바랍니다. 15초간 들이마시고 30초간 내뱉습니다. 내뱉을 때는 코로 또 들이마시고 입을 살짝 벌리시면 됩니다. 이렇게 하면 뭐가 좋느냐 하면 혹시 비염이 있으신 분 계십니까? 비염 환자분들은 이게 이제 어릴 때부터 뭐 축농증이라든지 이런 분들은 이제 우리가 계속 이게
또 코골이 환자 편이 그렇습니다. 코를 많이 고시는 분들이라든지 이게 후막 안에 이제 그 콧구멍 안 하고 여기도 인후 쪽이죠. 쪽도 마찬가지입니다. 이게 비례해서 부어서 죄송합니다만 이 살이 좀 많이 찌신 분들은 좀 부어 있는 경우가 많습니다. 그러면 우리가 잘 때도 바로 주무시면은 뭐 잘못하면 이게 베개를 높게 한다든지 했을 때는 코를 많이 골지 않습니까? 옆으로 이렇게 이제 누워서 자면 또 코를 안 고는 경우가 있습니다. 그게 확장을 시켜주기 때문에 그렇거든요. 그래서 어릴 때부터 습관을 입으로 들이마시고 코로 내뱉는 이런 연습을 아침에 단전 오래 하실 필요는 없습니다. 30분 아니면 바쁜 분은 10분만 하셔도 효과가 상당히 좋고 평소에 이제 일하실 때도 마찬가지입니다. 그렇게 하면 요즘 또 열 많이 받지 않습니까? 열 많이 받으시는 분들은 이 화를 삭히시는데 아주 좋습니다. 이 단전이. 그래서 단전에 관해서는 뭐 저보다 유능하신 분들이 워낙 많이 계시기 때문에 또 사업이 여러 느는 계기니까 저는 좀 해야 합니다. 그래서 기본 생리적 인체 생리 원리라든지 이런 걸 보고 제가 말씀드리고 많은 분들 하시는 거 스님들 하시는 걸 많이 봤습니다. 그래서 원리를 보면 그렇습니다. 그리고 아침에 이제 문을 사실 열어놓는 게 좋습니다. 왜냐하면 바깥에 지금 CO2 농도, 이산화탄소 농도가 높습니다. 높지만 실내에는 더 높거든요. 그래서 조금만 열어 놓으시면 됩니다. 그리고 새벽에 등산하시는 분들은 절대 주의하셔야 됩니다. 새벽에는 정말 위험합니다. 특히 온도가 낮기 때문에 겨울철에 특히 그렇습니다. 뭐 CO2 농도도 높지만 이게 다 움츠려 들지 않습니까? 그러면 잘못하면 이게 내 혈관이 막혀 가지고 그 혈전 특히 있으신 분들은 그래서 그런 분들은 특별히 주의를 하셔야 됩니다. 그래서 아침에 단전 다 하시기 전에 딱 일어나시면 뭘 하셔야 됩니까? 물을 딱 한 잔. 그 생수가 좋다 하는데 그 위 상태라든지 연령에 따라 다릅니다. 생수는 결코 좋지 않습니다. 근데 생수를 드시면 좋은 경우는 뭐냐? 이렇게 머금고 한 30초 계셔야 됩니다. 그러면 생수가 온수가 됩니다. 그러면 우리 몸의 위에도 부담이 없고 잘 흡수가 됩니다. 그리고 연세가 들수록 부족한 게 근육량이지 않습니까? 그리고 운동하는 부분 좀 이따 설명드리고 지난번에도 알려드렸습니다. 저는 이제 제가 먹는 게 있습니다. 뭐 이겁니다. 이거 아시겠습니까? 뭐 제가 심혈을 기울였습니다. 뭐 홍보하는 건 아니고 지금 왜 이걸 먹느냐 또 어떻게 먹느냐 그냥 드시면 됩니다. 아침에 물 먹기 좀 거시기 하니까 그냥 이렇게 다 먹었습니다. 근데 아침에 이제 정수기라든지 뭐 이렇게 그 물을 드시면 되는데 이걸 왜 먹느냐? 이 군뱅이에 꿈자만 들어가도 다 도망을 가시니까 정말 깨끗하게 요즘은 시설이 아주 잘 되어서 생산합니다. 그럼 제가 보장합니다. 제가 만들었으니까. 제가 11년이네요. 11년 동안 연구를 했습니다. 독성 제거, 중금속 제저, 모든 걸 심혈을 기울여서 연구를 한 결과이기 때문에 드시면은 단백질 있지 않습니까? 단백질도 종류가 여러 종류입니다. 그 중에 단백질을 구성하는 아미노산이 있는데 그 아미노산 중에서 이 근육 형성이라든지 그 다음에 골반, 뼈 좋은 아미노산들이 다량 있다는 거죠. 그리고 무엇보다 중요한 거는 혈액순환입니다. 혈전. 이 간을 살리니까 동의보감에도 그래 적혀 있습니다. 간과 신을 보호한다 이렇게 나와 있죠. 그러니까 한방명으로는 제조라고 합니다. 그래서 군뱅이 제자에 군뱅이 조. 다른 뭐 일반적으로는 고구마를 깔아 먹는다든지 이런 군뱅이가 아닙니다. 이것은 원래 제주도 우리나라에서는 그 참나무 있는 데서 자라는 거기 때문에
요걸 드셔도 되고, 또 다른 분들은 야 나는 피부가 중요한 이거 당연히 콜라겐 다 들어 있습니다. 역할을 하죠. 콜라겐은 또 단백질이니까. 그러면 간을 보호하고 이제 혈액을 돌리고, 저녁에 이제 술 한잔 하신 분들은 숙취가 있다. 어제 저녁에 드시면 더 좋죠. 술 드시기 전에. 하여튼 우리 건강을 지켜야 되는데, 첫째는 간을 지켜야 된다. 그 물을 마시면서 위장도 지켜진다. 그리고 호흡을 통해서, 단전 호흡을 통해서, 여기 코 있지 않습니까? 뭐 표현이 그렇습니다. 콧구멍, 그리고 이제 코골이, 이런 것도 해서 할 수 있고, 폐기능은 좀 이따 설명드리겠습니다. 이것은 폐기능에는 좋긴 하지만 이제 폐활량을 높이는 더 좋은 방법, 지난번에 간단히 알려드렸습니다만 또 이어서 제가 설명을 드리겠습니다. 한 번에 많이 하니까 다 5분 넘어가니까 잘 안 보시더라고요. 그래서 아침에 맨 처음에 일어나서 단백질 섭취, 어떤 군뱅이 아니라도 관계가 없습니다. 그런데 빨강색 단백질은 안 좋습니다. 어린이는 좋습니다. 성장하는 25세, 한 40세까지는 좋은데 40세 넘어가시면 신장 기능이 많이 약화됩니다. 신장 기능이 40세부터는 사고치 예발율이 1 정도씩 감소합니다. 어떤 경우는 10 정도는 좀 그렇고 1, 2 정도씩 감소합니다. 120에서 시작해서 80 이하로 딱 내려가는 순간부터는 급속도로 내려갑니다. 관리 안 하시면. 그때는 빨간 단백질보다는 군뱅이 단백질이 최고입니다. 그래서 제가 아침에 설명을 드리는 겁니다. 이 유튜브를 보시는 분들이 건강지킴이 거의 45세에서 그 이상 연세 드신 분들이 많으시더라고요. 그래서 제가 말씀드리는 거고, 자, 단전은 이제 결론을 요약드리면 이 배꼽 아래쪽 세치, 요걸 이제 한치라 그러지 않습니까? 한치, 두치, 세치, 요렇게 이제 얘기를 하는데, 요 한치, 두치, 세치, 그러니까 한 3cm 정도 아래까지 쫙 끌어당깁니다. 끌어당기고, 그러니까 15초가 좀 그거 하시면 최대한 한번 끌어당겨 보십시오. 쭉 그러면 배가 살짝 나옵니다. 그렇게 해서 최대한 천천히 코로 내보내십시오. 그러면은 이 안쪽에 살찐 거 있지 않습니까? 이것도 어느 정도 방지가 되고 좋다는 말씀을 드립니다. 그래서 단백질을 새벽에 딱 섭취해 놓으시면은, 그리고 천연 혈전 용해제 아닙니까? 혈액순환 잘 되게 하는. 우리 혈전은 상당히 위험합니다. 옛날에 화장실에 가시다가 많이 변을 당하신 이유가 뭡니까? 그게 혈전입니다. 혈전에 사이에서 피떡이 생겨서 피가 안 도니까 그렇습니다. 그래서 제가 곰뱅이를 동시에 이제 말씀을 드렸고, 그리고 이제 빨간 고기는 연세 드신 분은 조금 주의를 하시는 게 좋다는 말씀 또 드립니다. 이어서 고기 중에 어떤 고기가 좋느냐, 이제 젊을 때는 빨간 고기 근육 강화를 위해서 아주 좋은데, 이제 연세 60 넘으면 뭐는 쫓아가서 먹으라 이런 얘기가 있지 않습니까? 그래서 그 대뭐는 사주면 먹고 60 되시면은 가서 뺏어 먹으라 할 정도로 이제 그 육류 중에서 좀 말씀드리기, 농가들을 하고 모든 게 관계되어 있기 때문에 참 제가 말하기가 조심스러운데, 그럼 소고기도 많이 먹어야 되고, 그 다음 돼지고기도 닭도 많이 먹는 게 다 좋습니다. 소비를 위해서. 근데 분명히 딱 먹으면 혈전하니까 소고기 다른 고기 문제되는 거 피떡 생겨도 딱 해결해 주지 않습니까? 그러면 당연히 군뱅이가 만능이죠. 그래서 만능 통치약 하여튼 그렇습니다. 저는 그렇게 생각하고 그렇습니다. 그래서 그렇게 단백질을 섭취하시고, 혹시 이제 아스피린 드시는 분 계실지 모르겠는데, 그런 분들은 이제 병원 선생님이 말씀하시죠. 뭐는 드시지 말고 뭐를 합니다. 상당히 힘드십니다. 그래서 일단 우리 몸을 아스피린 드시기 전에 딱 관리를 하셔야 됩니다. 그래서 사전
그 관리가 소 잃고 외양간 꽂히면 그거 뭐 의미 없습니다. 그래서 이제 그 전에 하시는 게 가장 중요하다. 또 소 잃고 나서는 어떻게 해야 되는가 그 방법도 또 알려드리겠습니다. 하여튼 새벽에 일어나서 굼벵이 2마리 매일 드시면은 뭐 겁나게 좋아지실 겁니다. 제가 말이 더 필요가 없습니다. 어쨌든 여기까지 설명드리고 단전 설명드리고 어떤 고기를 섭취하느냐 설명드리고 그 다음에 이제 이어서 또 설명을 드리도록 하겠습니다.